안녕하세요. 백수면 이비인후과입니다. 매일 밤 가족의 수면을 방해하는 코골이. 하지만 단순히 시끄러운 문제만은 아닙니다. 코골이가 건강에 치명적인 신호일 수 있다는 사실을 알고 계셨나요? 우선 코골이는 목젖과 입천장과 같은 상기도 구조물의 부분적인 떨림으로 인해 발생하는 소음을 말합니다. 비만, 짧은 턱, 음주나 약물이 주요 원인이 되는데요. 특히 체중 증가로 기도가 좁아진 경우에 많이 발생하게 되며 흡연이나 음주와 같은 원인이 증상을 더욱 악화시킵니다. 코골이가 반복되면 수면 중 호흡이 멈추는 수면무호흡증으로 이어질 수 있습니다. 수면 중 기도가 반복적으로 좁아지거나 막히면서 호흡이 일시적으로 멈추는 질환을 말하는데요. 시간당 10초 이상의 무호흡이 5회 이상인 경우를 말하지만 심한 경우 수십 번 이루어질 수도 있습니다. 결과적으로 깊은 숙면이 어려워져 만성 피로, 집중력 저하, 주간 졸림 현상을 겪게 됩니다. 또한 수면 중 호흡이 원활하지 못해 신체에 많은 부담을 주게 되고 다음과 같은 심각한 합병증의 위험이 커질 수 있습니다. 수면 다원 검사는 코골이와 수면무호흡증을 판단하기 위한 검사입니다. 하룻밤 동안 전극 센서를 부착하여 잠에 들면서 수면 중 호흡, 심박수, 코골이 유무, 근육의 움직임 등을 종합적으로 측정하여 문제를 분석합니다. 이러한 데이터를 바탕으로 수면 중 발생하는 문제를 세밀히 분석하고 개개인의 상태에 맞는 적합한 치료 계획을 세울 수 있습니다. 검사 후에는 개인의 상태에 맞는 치료가 이루어지게 되는데요. 그중 하나로 양압기가 있습니다. 양압기는 수면 중 좁은 기도에 일정한 압력을 가해 호흡을 원활하게 돕는 장치입니다. 적응 후에는 코골이나 무호흡 증상이 줄어들고 수면의 질이 개선될 수 있습니다. 뿐만 아니라 기상시의 개운함, 집중력 향상, 혈압 안정화 등 다양한 변화가 나타날 수 있습니다. 이렇듯 코골이는 단순한 수면 방해가 아니라 건강을 위협하는 질환일 수 있습니다. 깊은 잠과 건강을 되찾고 싶다면 수면 다원 검사를 통해 관리해 보는 것은 어떨까요? 건강한 수면이 건강한 하루의 시작입니다. 감사합니다.